안녕하세요, 주은파크입니다. 오늘은 얼굴이 나오네요. 씻고 나와서 지금 머리가 개판이에요. 말리지도 않았고 가름마도 난리가 났어. 뭐? 난 어차피 안 나가니까. 오늘은 언박싱 영상입니다. 이게 드디어 왔어요. 원래는 1월에 도착을 해야 되는데 코로나 때문에 5월에 왔습니다. 이게 뭔지는 같이 뜯어볼까요? 그러면 갑니다. 따다다다다. 자, 이걸 한번 뜯어봅니다. 어떻게 해야 잘 뜯을까? 테이프 아주 실갑이 돼 있는데 내 물건이 안 다치게 뜯어야 해. 버려! 아니, 이게 몇 겹이 포장이 돼 있는 거야. 이거 너무하잖아. 아니야, 그만큼 안전하게 포장을 해준 거라고 생각할게. 이거는 바로 키캡이에요, 키캡. 제가 키보드에 관심이 많아가지고 처음으로 커스텀을 하려고 뭐 키보드 그 기판 뭐 이런 것도 주문하고 축도 주문하고 했는데 이제 축은 아직 안 왔고 이게 왔습니다. 근데 여기에서 2개는 제 거고 2개는 같이 구매하신 분 거라서 내게 뭔지 알아야 돼. 보이시나요? 모디파이어 에고 아닌데 이거? 영어로 뭐라고 읽지? 아우고. 이거는 아마 기본 그거 같아요. 하나는 이렇게 찌부돼서 왔는데 난 착하니까 내가 찌부된 걸 가져야지. 근데 이거를 뜯으면 뭐해? 지금 당장 나는 키캡을 끼워볼 수가 없는데. 아니, 이거 안에도 또 비닐이에요. 와, 대박. 짜잔! 이게 저희 키보드인데 좀 이상하죠? 보세요. 이게 외계어 같지만 1, 2, 3, 4 Q, W, E, R 다 보이시죠? 알파벳이. 영어 잘하시는 분들은 아마 보이실 거라고 믿습니다. 아우, 이거 진짜 너무 안 빠지는 거 아니니? 됐어. 짜잔! 이건 이제 옆에 키들이에요. 조작 키 같은 거 있잖아요. 그래서 이렇게 2개를 구매했습니다. 이렇게 2개 해서 키캡만 10 얼마 했어요. 한 13만 원 했는지 기억이 안 나네? 근데 이거 살 때는 이 외계어 같이 보이는 게 무조건 이거지 했는데 이게 좀 클래식한 맛이 없을 것 같아서 좀 아쉽긴 하네요. 그리고 아마 4월인가 5월쯤에 올리비아 플러스 키캡이라고 진짜 그거는 엄청 제가 기다리고 있는데 아마 축이랑 비슷하게 올 것 같아요, 배송이. 그래서 그것도 끼워보고 이것도 끼워봐서 나중에 비교 영상을 올리도록 하겠습니다. 와, 이거를 내가 거의 한 얼마나 기다렸냐. 이거 진짜 오래 기다린 것 같아요. 적어도 반년은 무조건 넘었고 한 8개월에서 9개월 정도를 기다려서 얻은 거. 이 겨우 키캡 2개. 네, 정말 별거 없는 언박싱이었습니다. 메이드 인 차이나. 그래가지고 코로나 때문에. 뭔가 아쉬우시죠? 그래서 제가 그 키보드 아래 그 판때기 온 거를 이렇게 상자째로 아직 뜯지도 못한 채로 이렇게 하고 있어요. 놔두고 있어요.
네, 구성품은 이렇게 3개가 왔어요. 이렇게 3개. 사실 저는 아직 키보드를 좋아하지만 이렇게 직접 제작이라기보다는 커스텀으로 한 건 처음이라서 잘 모르긴 하거든요. 이게 사실 뭐 하는 건지 몰라요. 이것도 뭐 하는 건지 몰라요. 근데 이거 아마 키보드 안에 그 기판 같아요. 보이시죠? 네. 용어도 모르겠고 아무튼 뭐 그런 것 같아요. 그래서 나중에 이거랑 다 같이 해서 공방에 맡겨야 되는 걸로 알고 있습니다. 저는. 가장 메인은 솔직히 이거죠. 아, 이 도쿄 60도 진짜 한 반년은 기다려서 왔어요. 얘도. 이거예요. 해피해킹 배열이에요. 검은색이고 와, 근데 이거 진짜 실물 진짜 이쁜데 안 담기죠? 여기에 밑에 LED도 같이 이제 불빛 여기도 같이 있을 거거든요. 그래서 제작하면 진짜 겁나게 이쁠 거예요. 겁나게. 그래서 아마 홀리판다도 배송을 걔는 6월에 받을 수도 있겠다. 아마 그래서 올해 여름에서 가을 정도에 이거를 조립을 다 된 모습을 보여드릴 수 있을 것 같아요. 장점! 회사에서 해피해킹 배열을 사용하면 좋은 점이 그 누구도 내 컴퓨터를 잘 못 만져. 아무튼 전 여기서 인사드릴게요. 안녕!